孔太太们注意啦！孔刘出道20年，终于开通第一个社群平台账号。It's camera. Yeah. Yeah, I hate it. Yeah. Understandably. Everyone wants your picture. Yeah. And I guess that's one of the reasons why you don't like social media. Yeah, that's right. With Instagram. Yeah. Yeah, all people. 一向低调的孔刘，以前曾经在访问表示自己完全不用 Twitter 跟 IG。这次惊喜公开账号和照片，第一时间已经引起讨论，追踪人数也马上突破10万。而孔刘个人 IG 的第一则 po 文也超有梗，除了一只鱿鱼没有留下任何文字，但因为孔刘私下就喜欢钓鱼，不少粉丝猜测这只鱿鱼说不定就是他亲手钓上来的。虽然这个账号是由经纪公司代为管理，但可以从这知道欧巴的最新动态，也让孔太太们超级兴奋。想必随着欧巴带着全新作品《宁静海》回归，这 IG 的追踪人数说不定有可能马上破纪录呢。八大采访组整理报道。